హలో హాయ్ అండి. వెల్కమ్ టు అడోరబుల్ అర్మాన్ ఛానల్. వింటర్ సీజన్ వచ్చేసింది కదండీ! ఇంక పిల్లలకి కోల్డ్, కాఫ్ అనేది ఎక్కువ అయిపోతుంటది. ఇదొక చిన్న హోమ్ మేడ్ రెమెడీ అండి. ఇది యూజ్ చేయడం వల్ల నేను 2 మంత్స్ నుంచి యూజ్ చేస్తున్నాను మా బాబుకి. త్వరగా తగ్గిపోతదండి. ఒక 3, 4 గార్లిక్స్ అనేది బాగా పీల్ ఔట్ చేసేసి అది స్టవ్ పైన ఇలా చిన్నగా కాల్చుకోవాలండి. మళ్ళీ దాని తర్వాత ఈ క్యారమల్ సీడ్స్ ఉంటాయి కదండీ! అజ్వాన్ అది లిటిల్ బిట్ డ్రై రోస్ట్ చేసుకొని దాంట్లోనే ఒక 2, 3 గార్లిక్స్‌ని కట్ చేసి వేసుకున్న తర్వాత ఇది ఒక మంచి అరోమా ఇస్తదండి. అప్పుడు స్టవ్ ఆఫ్ చేసేసి ఒక మంచి కాటన్ క్లాత్ మీద ఇలా వేసి ఇది ఒక మూట కట్టుకోవాలండి. ఇది పిల్లలు నిద్రపోయేటప్పుడే ఒకసారి టెస్ట్ చేయాలి. ఎందుకంటే ఇది అరోమా ఎక్కువ ఇస్తదండి. దాంతో పిల్లలకి కష్టమవుతది కొత్తగా ఇచ్చేవాళ్ళు. సో, వాళ్ళకిచ్చినప్పుడు వాళ్ళు లిటిల్ బిట్ కొంచెం రియాక్ట్ అయినా కానీ ఓకే అని వాళ్ళ సరౌండింగ్స్‌లోనే ఇది పెడితే సరిపోతదండి. ఒక 2 డేస్ పెట్టినా కానీ